ރާއްޖޭގެ ތައުލީމީ ދާއިރާއަށް އެކި ރޮނގުރޮނގުން އެހީތެރިކަން ފޯރުވައިދިނުމުގެ އެމްއޯޔޫއެއްގަ ބަނގްލަދޭޝާއެކު މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ސޮއިކުރައްވައިފި. އެޑިއުކޭޝަން މިނިސްޓްރީގަ މިކަމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތުގަ މި އެމްއޯޔޫގަ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ސޮއިކުރެއްވީ މިނިސްޓަރ ޝިފާ މުޙައްމަދު. ބަނގްލަދޭޝްގެ ފަރާތުން ސޮއިކުރެއްވީ ބަނގްލަދޭޝްގެ އެޑިއުކޭޝަން މިނިސްޓަރ ނޫރުލް އިސްލާމް ނާހިދް. މި އެމްއޯޔޫގެ ސަބަބުން ރާއްޖޭގަ ޤާއިމްކުރަން ހަމަޖެހިފައިވާ ޔުނިވަރސިޓީއަށް ބޭނުންވާ ކަންކަމުގަ އެހީތެރިކަން ފޯރުވައިދީ، ސްކޫލްތަކަށް ރަނގަޅު ފެންވަރުގެ ޓީޗަރުން ގެނައުމަށް މަގުފަހިވެގެންދާނެ ކަމުގަ ތައުލީމާ ބެހޭ ވަޒީރު ޝިފާ މުޙައްމަދު ވިދާޅުވި. އަދި މީގެ އިތުރުން ރާއްޖޭގަ ތިބި އިސްލާމް ޓީޗަރުންނަށް ވެސް މި އެމްއޯޔޫގެ ދަށުން ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެންދާނެ ކަމަށާ، މެޑިކަލް އިންޓޭންޝިޕް ޕްރޮގްރާމް ހޯދުމަށް މަގުފަހިވެގެންދާނެކަން މިނިސްޓަރ ފާހަގަކުރެއްވި. ރާއްޖޭގެ މުގައްރަރު ހެދެމުން ދާއިރު، އެ ފަދަ ބޭފުޅުންގެ އެހީތެރިކަމާ އެކުގަ އަޅުގަނޑުމެންނަށް އިސްލާމް މުގައްރަރު އެކުލަވާލުމުގަ އެ ބޭފުޅުންގެ އެކްސްޕަޓީސް އެބަ ބޭނުންވޭ. އެހެން މި ދެ ދާއިރާއިން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެބަ ވިސްނަމު. ދެން އޭގެ އިތުރުން ދިވެހިރާއްޖެއަށް ހަމަ ހިސްޓްރީ، ޖޯގްރަފީ، މިއުޒިކް، އާޓް ޓީޗަރުން އެބަ ބޭނުންވޭ. ދެން އެނގިވަޑައިގަންނަވާ ފަދައިން ބަނގްލަދޭޝަކީ ވަރަށް މުއްސަނދި ސަގާފަތެއް އޮންނަ ތަނެއް. އަނެކަ ރާއްޖޭގެ ސަގާފަތާ ވެސް ގާތް ގުޅުމެއް އެބަ ހުރޭ. އެހެންވީމަ، އެ ރަށްރަށުން އެފަދަ ތަމްރީން ލިބިވަޑައިގެންފަ ތިބޭ ބޭފުޅުން އަޅުގަނޑުމެންގެ ތައުލީމީ ދާއިރާއަށް ވަރަށް ބޮޑަށް ބޭނުންވޭ. ބަނގްލަދޭޝްގެ އެޑިއުކޭޝަން މިނިސްޓަރާއެކު މިހާރު ރާއްޖެ ވަޑައިގެން އުޅުއްވާ ވަފްދުގެ ބޭފުޅުން ވަނީ މިއަދު އެޑިއުކޭޝަން މިނިސްޓަރ ޝިފާ މުޙައްމަދާ ބައްދަލުކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ރާއްޖޭގެ ތައުލީމާ ގުޅޭގޮތުން ވަނީ މަޝްވަރާ ކުރައްވާފަ. މާލިއްޔަތު ގާނޫނުގެ ބައެއް މާއްދާތަކަކީ އަމަލު ނުކުރެވޭނެ މާއްދާތަކެއް ކަމަށް ކަނޑައަޅާ ދެއްވުމަށް ބަންޑާރަ ނާއިބުގެ ފަރާތުން ސުޕްރީމް ކޯޓުގަ އެދިވަޑައިގެންފި. ދައުލަތުގެ މާލިއްޔަތު ގާނޫނަށް އެއްވަނަ އިސްލާހު ގެނައުމުގެ ބިލް ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރައްވާ ގާނޫނަކަށް ވަނީ ވެފަ. ނަމަވެސް، އެ ގާނޫނުގެ ބައެއް މާއްދާތަކަކީ ގާނޫނު އަސާސީއާ ހިލާފް މާއްދާތަކެއް ކަމަށް ގަބޫލު ކުރެވޭތީ، ސުޕްރީމް ކޯޓަށް ހުށައެޅި މައްސަލައިގެ ފުރަތަމަ އަޑުއެހުން މިއަދު ވަނީ ސުޕްރީމް ކޯޓުގަ ބާއްވާފަ. ދައުލަތުން މިއަދު ވިދާޅުވީ، މާލިއްޔަތު ގާނޫނުގެ ބައެއް މާއްދާތަކަކީ ގާނޫނު އަސާސީގެ ބައެއް މާއްދާތަކާ ހިލާފް މާއްދާތަކެއް ކަމަށާ، އެ ގާނޫނުގެ ބައެއް މާއްދާތަކަށް މިވަގުތުން މިވަގުތަށް އަމަލު ކުރަން ފަށާފި ނަމަ، ސަރުކާރުން ރައްޔިތުންނަށް ދެމުންގެންދާ ބައެއް އަސާސީ ހިދްމަތްތައް ދިނުމަށް ދަތިވެގެންދާނެ ކަމަށް. މިގޮތުން ކަރަންޓް ސަބްސިޑީއާ އެކަނިވެރި މައިންނަށް ދެމުންގެންދާ ފައިސާޔާ، ސަރުކާރުގެ ޚަރަދުގަ މަދަނައިގަ ޖައްސަމުންދާ ނިކަމެތި ރައްޔިތުންނަށް ދެމުންގެންދާ ހިދްމަތްތައް ފަދަ އަސާސީ ހިދްމަތްތައް ދިނުމަށް މާލިއްޔަތުގެ ޤާނޫނުގެ ބައެއް މާއްދާތައް ހުރަސްއަޅާ ކަމަށް ވެސް ދައުލަތުން ވިދާޅުވި. މީގެ އިތުރުން ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގޮތެއްގެ މަތިން މެނުވީ ދައުލަތުގެ ކުންފުނިތަކަށް ލޯނު ނުނެގޭނެ ކަމަށް އޮންނަ އޮތުމަކީ ޤާނޫނީ ގޮތުން ހަމަޖެހޭ ކަމެއް ނޫން ކަމަށާ، ދުވަހުން ދުވަހަށް ކުންފުނިތަކުން ރައްޔިތުންނަށް ދޭންޖެހޭ ހިދްމަތްތައް މިކަމުގެ ސަބަބުން ދިނުމަށް ދަތިތަކެއް ކުރިމަތިވާނެ ކަމަށް ވެސް ބަންޑާރަ ނާއިބުގެ ވަކީލް ވިދާޅުވި. އެހެންކަމުން މާލިއްޔަތު ޤާނޫނުގެ ބުނެވިދިޔަ ފަދަ މާއްދާތަކަކީ، އެ މާއްދާތަކުގެ ސަބަބުން ޤާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ޙައްޤުތަކަކަށް ސީދާގޮތުން އުނިކަން އަންނާނެ މާއްދާތަކެއް ކަމަށާ، އެ މާއްދާތަކަށް އަމަލު ނުކުރެވޭނެ ކަމަށް ކަނޑައަޅާ ދެއްވުމަށް އެދޭ ކަމަށް ވެސް ބަންޑާރަ ނާއިބުގެ ވަކީލް ވިދާޅުވި. މިއަހަރު ރާއްޖެއަށް އެޗްސީއެފްސީ ގޭސް އެތެރެކުރެވޭނީ ތިން ފަރާތަކަށް ކަމަށް މިނިސްޓްރީ އޮފް ހައުސިން އެންޑް އެންވަޔަރަންމަންޓުން ހާމަކުރައްވައިފި. މިފަހަރު މި ހުއްދަ ދީފާވަނީ ރެފްކޫލާ، ބްރައިޓް ބްރަދާސްގެ އިތުރުން ކޯސްޓަލް މިލިއަން މޯލްޑިވްސްއަށް. މި ތިން ފަރާތަށް ވެސް ހުއްދަ ދީފާވަނީ 22.3 މެޓްރިކް ޓަނުގެ އެޗްސީއެފްސީ ގޭސް އެތެރެކުރުމަށް. މި ފަރާތްތަކަށް ހުއްދަ ދީފާވަނީ މިއަހަރުގެ ޖެނުއަރީ މަހުގެ 1 ވަނަ ދުވަހުން ފެށިގެން ރާއްޖެއިން އެތެރެކުރާ އެޗްސީއެފްސީ ގޭހުގެ މިންވަރު މަދުކުރުމަށް ސަރުކާރުން ނިންމުމާ ގުޅިގެން ބިޑް އުސޫލުން ފުރުސަތު ހުޅުވާލައިގެން އެންމެ ރަނގަޅު ޕްރޮޕޯސަލެއް ހުށަހަޅައިގެން ކަމަށް އެ މިނިސްޓްރީން މައުލޫމާތު ދެއްވާ. މިދިޔަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 26 ވަނަ ދުވަހު އާއްމުކޮށްފައިވާ އެޗްސީއެފްސީއާ އެޗްސީއެފްސީ ހިމެނޭ ބާވަތްތައް ބޭނުންކުރުން މެނޭޖްކޮށް، ކޮންޓްރޯލް ކުރުމާ ބެހޭ ޤަވާއިދުގެ ދަށުން މިއަހަރު މި ބާވަތްތައް އެތެރެކުރެވޭނީ ހަމައެކަނި މި ފަރާތްތަކަށް ކަމަށާ، އަދި މި ޤަވާއިދުގެ ދަށުން އެޗްސީއެފްސީ ގަނެ ވިއްކުން އަދި ބޭނުންކުރާ ފަރާތްތަކުން ހުއްދަ ހޯދަން ޖެހޭނެ ކަމަށް ވެސް އެ މިނިސްޓްރީން ވިދާޅުވޭ. މިއަހަރު ރާއްޖެއަށް އެޗްސީއެފްސީ ގޭސް އެތެރެކުރެވޭނެ މިންވަރަކީ 66 މެޓްރިކް ޓަން. ރާއްޖޭގެ ދަނޑުވެރިކަން އިތުރަށް ފުޅާކުރުމުގެ ގޮތުން ދަނޑުވެރިންނަށް ތަމްރީން ދޭ ސްކޫލެއް ލާމަތޮޅު ގަމުގަ ޤާއިމްކުރުމަށް ހަމަޖެހިފައިވާ ކަމަށް ދަނޑުވެރިކަމާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ އާމިނަތު ޝާފިޔާ ވިދާޅުވެއްޖެ. ޑޮކްޓަރ ޝާފިޔާ ވިދާޅުވީ، ގަމުގަ ހަދާ ޓްރޭނިން ސްކޫލަކީ މީގެ ކުރިން އެއަތޮޅު މެންދޫގަ ހިނގި މެންދޫ އެގްރިކަލްޗަރ ސެންޓަރގެ ބަދަލުގަ ހަދާ ސްކޫލެއް ކަމަށް. މި ސްކޫލް ގާއިމްކުރުމަށް ގަމުން 17 ހެކްޓަރުގެ ބިން މިހާރު ލިބިފައިވާ ކަމަށާ، މި ސްކޫލް އިމާރާތްކުރުމުގެ މަސައްކަތް އަންނަ ފެބްރުއަރީ ނުވަތަ މާޗް މަހުގަ ފެށުމަށް ހަމަޖެހިފައިވާ ކަމަށް ޑޮކްޓަރ ޝާފިޔާ ވިދާޅުވި. މި ސްކޫލަކީ ޓްރޭނިން ހިންގުމުގެ އިތުރުން ކޮންޓްރެކްޓް އުސޫލުން ދަނޑުވެރިންނަށް މަސައްކަތް ކުރެވޭ ގޮތަށް ބިން ފޯރުކޮށްދޭ ގޮތަށް ޤާއިމްކުރެވޭ ސްކޫލެއް ކަމަށް ދަނޑުވެރިކަމާބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ ޑޮކްޓަރ ޝާފިޔާ ވިދާޅުވި. އެ ސްކޫލްގަ އަޅުގަނޑުމެން އަމާޒުކުރަނީ ޓްރޭނިން ހިންގުމުގެ އިތުރަށް ކޮންޓްރެކްޓް ގޮތަށް އައިސް ދަނޑުވެރިންނަށް އެތާ މަސައްކަތް ކުރެވޭނެ ގޮތަށް ބިން ފޯރުކޮށްދިނުން. އޭގެ މާނައަކީ އަޅުގަނޑުމެން ދަނޑެއް އޮންނަ ރަނގަޅު ނަމޫނާ ދަނޑެއް އެތާ އަޅާދީފަ މީހުން ލައްވާ މަސައްކަތް ކުރުވައިގެން އޭގެން ލިބޭ އެއްޗެހި އެމީހުން ވިއްކާ ކޮންމެސް ކަހަލަ ޕަސެންޓެއް ސްކޫލަށް ލިބޭ ގޮތަށް ދަނޑުވެރިކަމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭ ގޮތަށް އަޅުގަނޑުމެން މި ރާވާލަނީ. އެހެންމަ އިރާދަކުރެއްވިޔާ މާޗް ހިސާބުގަ ފުރަތަމަ އިމާރާތްތައް ފެއްޓޭނެ. އެމްއެންޑީއެފް އޮފިސަރ ޓްރޭނިން ވިންގުގަ ހިނގި ފުރަތަމަ އޮފިސަރ ކެންޑިޑޭޓް ކޯހުގެ ކަމިޝަން ސެރެމަނީ ރޭ ބާއްވައިފި. ކާފް ގިރިފުށީގަ ބޭއްވި މި ރަސްމިއްޔާތުގަ ކަމިޝަންވި އޮފިސަރ ކެންޑިޑޭޓުންގެ ކޮނޑުގަ ރޭންކުކޮޅު ހަރުކޮށްދެއްވީ އެބޭފުޅުންގެ އާއިލާގެ ބޭފުޅުން. އަދި އޮފިސަރ ކެންޑިޑޭޓް ކޯހުގެ ބައިވެރިންނަށް މަޤާމް ހަވާލުކުރެއްވި ކަމުގެ ފަތްކޮޅު ހަވާލުކޮށްދެއްވީ ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް މޫސާ އަލީ ޖަލީލް. ރޭ ކަމިޝަން ކުރެވުނު އޮފިސަރުންނަށް ދެއްވި ކަމިޝަން ކަމުގެ ފަތްކޮޅަކީ ފުރަތަމަ ފަހަރަށް އަސްކަރީ އުސޫލަކުން ސީލްޑް ކުރެވި ދީފާވާ ޚާއްޞަ ލިޔުމެއް. މި އަހަރުން ފެށިގެން ކަމިޝަންވާ ކޮންމެ އޮފިސަރަކަށް އަސްކަރީ ސިފައެއްގަ މި ކަމިޝަނިން ފަތްކޮޅު އެރުވުމަށް އެމްއެންޑީއެފްގެ ލީޑަރޝިޕުން މިހާރު ވަނީ ނިންމަވާފާ ކަމަށް އެމްއެންޑީއެފުން މައުލޫމާތު ދެއްވި. މި ރަސްމިއްޔާތުގަ ދީނީ އަދި ޤައުމީ ވާޖިބުތަކާ ބެހޭގޮތުން ވާހަކަފުޅު ދައްކަވަމުން އައްޝޭޚް އަލީ ޒާހިރު ބިން ސައީދު ވިދާޅުވީ، ދީނީ އަދި ޤައުމީ ވާޖިބު ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށާ، އަޅުގަނޑުމެން ދީނީ އަދި ޤައުމީ ވާޖިބު ދެނެގަތުމަށްޓަކާ މި ރާއްޖޭގެ ޤާނޫނުތަކާ ކީރިތި ޤުރުއާނާ މި ހުރިހާ އެއްޗެއް ބަލާ ދިރާސާ ކުރުމުން ފެނި ހާމަވެގެން ދަނީ، އެންމެ މުހިއްމު އެއް މަޤްޞަދެއްގެ ގޮތުގަ އެންމެ މުހިއްމު އެއް ވާޖިބެއް ކަމުގަ ވާންޖެހޭނީ މާތްވެގެންވާ އިސްލާމް ދީން ހިމާޔަތްކޮށްދިނުން ކަމުގަ. ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް މޫސާ އަލީ ޖަލީލް ވިދާޅުވީ، މިއަދަކީ ސިފައިންގެ ތާރީހުގަ ރަން އަކުރުން ފާހަގަކުރެވިގެންދާނެ ދުވަހެއް ކަމަށް. އަދި އަސްކަރިއްޔާގެ އޮފިސަރަކަށް ވުމަކީ އެމީހަކަށް ލިބޭ ވަރަށް މަތިވެރި ޝަރަފަކާ ކާމިޔާބެއްގެ އިތުރުން ވަރަށް މަތިވެރި ފަޚުރެއް ކަމަށް ޗީފް އޮފް ޑިފެންސް ފޯސް ވިދާޅުވި. ކަމިޝަން ކުރުމަކީ ގިނަ ޒަމާންތަކެއް ވަންދެން އެކި ސިފަސިފައިގަ ދިވެހި ސިފައިންގެ ތެރޭގަ ކޮށްފާވާ ކަމެއް. އެހެންނަމަވެސް މީގެ ކުރިން އަސްކަރީ އުސޫލަކުން މިހާތަނަށް އެއްވެސް ފަރާތެއް ކަމިޝަން ކޮށްފައެއް ނުވޭ. ހުވަދުއަތޮޅު ދެކުނުބުރީ ކަނޑުހުޅުދޫ ސްކޫލްގަ ދެވަނަ ޓާމްގެ ކިޔެވުން ފެށޭއިރު އެއްދަންފަޅިއަށް ކިޔަވައިދޭން ފެށޭނެ ކަމަށް އެ ސްކޫލުން ހާމަކޮށްފި. ކަނޑުހުޅުދޫ ސްކޫލް ހިންގުމާ ހަވާލުވެ ހުންނެވި ހަސަން އަބޫބަކުރު ވިދާޅުވީ، ކަނޑުހުޅުދޫ ސްކޫލަކީ އެއްދަންފަޅިއަށް ކިޔަވައިދޭ ސްކޫލަކަށް ބަދަލުކުރުމަށް ހަތަރު ކްލާސްރޫމް ބޭނުންވާ ކަމަށާ، މިހާރު ހަތަރު ކްލާސްރޫމް އެޅުމުގެ މަސައްކަތް އެ ސްކޫލްގަ ކުރިއަށް ދާ ކަމަށް. އަދި ދެވަނަ ޓާމްގެ ކިޔެވުން ފެށޭއިރު ކަނޑުހުޅުދޫ ސްކޫލްގެ ކިޔެވުން އެއްދަންފަޅިއަށް ބަދަލުކުރެވޭނެ ކަމުގެ ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތް ކަމަށް ހަސަން އަބޫބަކުރު އެމްއެންބީސީ މަތިދެކުނު ބިއުރޯއަށް މައުލޫމާތު ދެއްވަމުން ވިދާޅުވި. 154 ދަރިވަރުން ތައުލީމް ހާސިލްކުރަމުންދާ ގާފްއަލިފް ކަނޑުހުޅުދޫ ސްކޫލް އެއްދަންފަޅިއަށް ކިޔަވައިދިނުމަށް އަޅާ ހަތަރު ކްލާސްރޫމްގެ 50% މަސައްކަތް މިހާރު ވަނީ ނިމިފަ. ކަނޑުހުޅުދޫ ސްކޫލަކީ ގްރޭޑް 1ކުން ފެށިގެން 10ކާ ހަމަޔަށް ކިޔަވައިދޭ ސްކޫލެއް. ކުރިއަށް ހުރި ޚަބަރުތަކާއެކީގަ އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށްފަހު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން.